เข้าใจคำว่ามันบ่ฮู้ว่า มันบ่ฮู้ว่าเจ้าของเป็นธาตุบริสุทธิ์ เอาไหม พวกเฮาคือธาตุบริสุทธิ์ พวกเฮาบ่แม่นร่างกายนี่ แล้วพวกเฮาก็บ่แม่นเสียงที่เว้าอยู่นี่ พวกเฮาบ่แม่นภาพที่เฮานึกอยู่เนี่ย มันบ่แม่นของเฮา อารมณ์ทั้งหลายเนี่ยมันบ่แม่นของของเฮา ที่รู้อยู่เนี่ยมันบ่แม่นของของเฮา เข้าใจบ่เนี่ย แค่นี้ล่ะ ธรรมะมีแค่นี้ บ่ฮู้ก็ฮู้ซะติเนี่ย ฮู้ไปเนี่ย แค่นี้ล่ะ ธรรมะเป็นเรื่องแค่นี้ มันจะคิดแบบใดซ่างมัน มันบ่แม่นเฮา เข้าใจคำว่ามันบ่แม่นเฮาบ่ พระพุทธเจ้าถึงบอกว่าขันธ์ห้าเนี่ยมันเป็นอนัตตา มันบ่ได้มีโตมีตนอยู่จริง มันบ่แม่นเฮา มันบ่แม่นของของเฮา แต่เฮากลับเอาร่างกายไปปฏิบัติ มันเริ่มต้นจากเชื่อว่ามีเฮาแล้วเอาร่างกายไปปฏิบัติ มันไปเกี่ยวหยังกับร่างกาย ฮะ ธรรมะมันเป็นเรื่องจิตกับจิตตสังขาร จิตมันบ่รู้ อวิชชาปัจจยสังขารา จิตบ่รู้ จิตมันบ่ฮู้ มันก็เลยไปสร้างจิตตสังขาร สร้างความคิดนึกอารมณ์นี่ อ้าปากเว้าอยู่เนี่ย เดี๋ยวมาเชื่อว่าเจ้าของกำลังเว้า เชื่อว่าเจ้าของกำลังนึก เชื่อว่าเจ้าของกำลังมีอารมณ์ มันโง่ มันสาดสัวบ่เอา แก้จั่งใด พระพุทธเจ้าก็สอนว่าตื่นรู้อยู่ภายในไง พระพุทธเจ้าว่าตื่นรู้อยู่ภายใน เอิ้นว่าหลักสติปัฏฐานนั่นนะ เอกายนมรรค ทางสายเอก ทางสายเดียวเป็นไปเพื่อมรรคผลนิพพาน คือการตื่นรู้อยู่ภายใน การตื่นรู้ขึ้น ตื่นรู้เพื่อหยัง ตื่นรู้เพื่อจะได้เห็นว่าไอ้ที่เว้าอยู่น่ะมันบ่แม่นเฮาเว้า มันเป็นธรรมชาติที่มันกระเพื่อม มโนภาพมันก็เป็นอาการกระเพื่อม อารมณ์ก็เป็น